มื้ออื่นเป็นวันพระใหญ่ อีเปิมก็มา เข้าใจบ่ บ่แม่นมามื้อเว้นมื้อ แต่ว่ามื้ออื่นมันเป็นวันพิเศษ จักมา มันสิตอบคำถามทางบ้าน ภาวนาแล้วมีอาการเห็นแสงแล้วตื่น ตอบคำถามที่เขาถามมา ตามธรรมดาแล้ว เวลาเฮาภาวนานี่ หายใจเข้าพุท หายใจออกโท เป็นปกติ เมื่อจิตมันรวม แค่ว่าที่เฮาเห็นวับวับแวมแวมนั่นแหละ เป็นอาการของปีติแค่นั้นเอง ในอาการปีติสิมีอยู่ห้าอย่าง สิบอกไปหลายอย่างกว่านั้นอีก ในขณะใดที่เฮาบ่ไปปรุงแต่งในผลของมัน ว่าขอให้จิตสงบ ในความสงบต้องเห็นนั่น ต้องเป็นนี่ ต้องเป็นแบบนั้น ต้องเป็นแบบนี้ เริ่มต้นการภาวนา ถิ่มความอยากทั้งเบิด แม้สิอยากสงบก็ตาม แม้สิอยากเห็นก็ตาม อยากรู้ก็ตาม บ่ต้องอิงใดๆทั้งสิ้น คือว่าให้อยู่ในปัจจุบัน คำว่าปัจจุบันนี่ คำคิดนี่คือคำภาวนานี่ พุท หายใจเข้า โท หายใจออก ให้เฮ็ดอยู่แค่นี้ อย่าไปปรุงแต่งหาผลมันใดๆทั้งสิ้น ในขณะที่เฮาพุทโธไปพุทโธมาอยู่เรื่อยๆ เรื่อยๆ มันสืบต่อเนื่อง คำบริกรรมบ่ขาด ความรู้สึกทางลมหายใจเข้าออกก็บ่ขาด เพิ่นเอิ้นว่า เมื่อจิตมันรวมเป็นหนึ่งแล้วนะ อาการปีติก็สิเกิดขึ้น ปีติที่หนึ่ง ขนลุกขนพองสยองเกล้า ขนลุกขนหัวลุก หรือว่าขนคิงโตลุก หม่องใดหม่องหนึ่ง อันอาการที่สอง ในอาการปีติก็คือว่า บางมันรวมแล้ว มันกำลังสิเข้าที่สอง จั่งซี้ สิเห็นแสงสว่างเกิดขึ้นก็มี แสงสว่างพัวขึ้น หรือเหมือนกับไข่ฟ้าเหลี่ยม พลับขึ้นมาแล้วก็ตื่น นี่อันหนึ่ง อันที่สาม อันที่สี่ บางทีก็เกิดอาการร่างกายโยก โยกจริงๆนี่แหละ โยกซ้ายโยกขวา โยกหน้าโยกหลัง หรือหมุน อันที่ห้า อุพเพงคาปีตินี่คือมีกายลอยขึ้น อันนี้บ่ค่อยมีผู้ใดปานใดดอก อันมีกายลอยขึ้น แต่ว่าสิลอยในความรู้สึกมีอยู่ นี่คือห้าอย่างเป็นเบื้องต้นซะก่อน วิธีแก้บ่มี มีแต่ทำให้มาก ทำให้บ่อย ทำให้ชิน เมื่อชินแล้วก็จะรู้เองว่าควรระงับดับแบบใดของไผของมัน คำว่าระงับดับนี่คือว่า เมื่อชินในอาการปีติเกิดขึ้นหลายอันหลายอย่างแล้ว ข้ามปีติไปได้แล้ว ถ้าผู้มีลักษณะอาการว่ามีปีติในลักษณะเห็นแสงสว่างคล้ายฟ้าแลบมั่ง หรือแสงพุ่งออกจากหน้าผากตัวเองมั่ง หรือพุ่งเข้ามามั่งก็แล้วแต่ พวกนี้สิมีนิมิตต่อไปนะ คำว่านิมิตก็สิไปตื่นนิมิตอีก ฉะนั้นผู้กำลังฝึกหัดอยู่นั่นน่ะ วิธีแก้บ่ต้องแก้ คือทำให้มาก ทำให้บ่อย ทำให้ชิน ทำให้เป็นดุจดังญาณ เมื่อมันมาก มันบ่อย มันชิน มันก็สิลึงคุ้นเคยกับสิ่งที่พบพ้อ พบพ้อในความรู้สึก หรือพบพ้อโดยภายใน อาการหยังเกิดขึ้นก็ต่าง เมื่อทุกคนผ่านมาก เห็นมาก แล้วมันก็เลยกลายเป็นว่าบ่แม่นของแปลกอิหยังเลย นั่นแหละ คือบ่ต้องแก้ แต่ว่าขอให้ทำให้มากเท่านั้นเอง ทำให้มันเป็นข้อวัตร เมื่อถึงเวลานี่เคยทำสมาธิเวลานี่ก็เฮ็ดไปเวลานี่แหละ เดี๋ยวมันสิชินในข้อวัตรเอง นั่นแหละ จั่งว่าบ่ได้แก้ อันนี้อาการปีติที่นอกเหนือเลย ที่มีมาในหนังสือเข้าไปอีก คือบางทีอาจสิมีรู้สึกว่าร่างกายของเจ้าของนี่ยืดทะลุขึ้นหลังคาพุ้นละ ใหญ่ บางทีก็ใหญ่ขึ้นเต็มห้อง แล้วเฮาก็สิตกใจคิดว่ามันเป็นจริง นั่น ทุกคนต้องผ่าน ถ้าสิเว้าอย่างหนึ่งคือว่าอาจจะเป็นแค่ว่าเครื่องทดสอบ นี่คืออาการปีติ เครื่องทดสอบกำลังจิต ว่าเฮาสิมีความหวาดหวั่นบ่ ในขณะที่ใดเฮาไปหาคำตอบของอาการต่างๆ ปึ๊บ ในขณะนั้นออกจากความเพียร ออกจากคำบริกรรมภาวนาแล้ว สติขาดแล้ว ว่าง่ายๆว่าสติขาดแล้ว ได้เริ่มต้นใหม่ตั้งใหม่ บัดนี้เริ่มต้นตั้งใหม่นี่สิไปจับเอาอันที่มันเป็น เอิ้นว่ามาขวางเจ้าของเอง คืออยากได้คือเก่า อยากเห็นคือเก่า อยากเป็นคือเก่า บางคนก็ย้าน ในการปฏิบัติสิ่งเหล่านี้ ให้ทุกคนตัดสินใจเลยว่า ต้องผ่านความตายโดยความคิดเอาซะก่อนก็ได้ ถ้ามันบ่ทันได้ผ่านโดยความรู้สึกแท้ ต้องคิดว่าคนเฮาเกิดมาตายเบิดนั่นแหละนะ ทั้งๆ ที่ความจริงคือเฮาบ่ทันได้ตัดตายได้ดอก บ่ทันตัดตายได้ แต่ว่าให้คิดพิจารณาหาเหตุผลมันว่าทุกคนเกิดมาตายเบิด คนบ่ปฏิบัติธรรมเขาก็ตาย คนปฏิบัติธรรมก็ตาย เอ้า แล้วก็ในเมื่อว่าตายในขณะที่ปฏิบัติธรรม อย่างต่ำเพิ่นก็บอกว่าไปสวรรค์ แล้วมันเป็นหยังสิบ่ข้ามได้ เอ้า เป็นก็เป็น ตายก็ตาย เนี่ย ให้แลกด้วยความตาย แลกโดยความคิดซะก่อน แล้วทำไปเรื่อยๆ แม้นอาการปีติบางอย่างมันก็เกิดขึ้น มันอาจจะเฮ็ดจุดขาววิ่งลมวอด ไอ้จุดขาววิ่งวนแล้วก็รอบ รอบหยัง รอบหัวมั่ง ขึ้นลงมั่งก็แล้วแต่มันสิเป็นจุดขาวๆ คล้ายกับหยดน้ำ คำว่าขาวๆ นี่ มันสิเป็นนวลๆ แล้วแต่มันสิเป็น อันพวกนั้นบ่อาจสามารถกำหนดขึ้นมาได้ มันจะเป็นเอง ทุกอย่างมันเป็นเอง สำหรับผู้มีนิมิต บาดนี้ สำหรับผู้มีนิมิตเห็นนั่นนี่ ก็สักแต่ว่าเห็นซื่อๆ นั่นแหละ อย่าไปหาชื่อมัน อย่าไปหาเหตุผลมัน อย่าไปติดกับมัน ในสิ่งที่เห็น ชาตินั่นเป็นนั่น ชาตินี้เป็นนี่ ผู้นี้ตกนรก ผู้นั้น สิ่งที่เห็นนั้นเห็นจริง แต่เรื่องมันไม่จริงดอก มันบ่ได้จังซั่นดอก และมีวิธีวางอารมณ์เบื้องต้นซะก่อน ก็คือว่า พวกที่ถามมาว่าภาวนาแล้วรู้สึกว่าเห็นแสงคล้ายๆ กับฟ้าแลบ นั่นแหละ บ่ต้องแก้ ทำให้มาก เพราะว่ามันสิเกิดขึ้นไปหลายๆ อย่าง บ่แม่นแค่ว่ามื้อนี้เกิดเป็นฟ้าแลบก็มี มื้อใหม่มาเกิดเป็นอีกแบบหนึ่งก็มี ก็สิไปเที่ยวถามว่าอันนี้คือหยัง อันนั้นคือหยังอยู่หั่น ถ้าคนมันนั่นตัดตาย โสตาย เอาตายเข้าว่า เอาตายลงใจให้ได้ ให้มันผ่านความรู้สึกย้านตายตรงนี้ให้ได้ ความคิดนั่นแหละ คิดไป คิดไป เอ้า มันก็ตาย ความตายมันมีแน่เนี่ย กูสิไปลี้อยู่ไส ตายก็มึงตายโลดวะ เนี่ย ตายจั่งใดกูไปนิพพานยามนั้นเนี่ย ลงความคิดตรงนี้ซะก่อน แล้วก็เฮ็ดไปเรื่อย ในขณะที่ปฏิบัติจะไปคิดหยังใดๆ ทั้งสิ้น คิดแต่คำบริกรรม หายใจเข้าพุท หายใจออกโท เนี่ย เฮ็ดอยู่แค่นี้เอง อันอื่นๆ เขาจะเป็นเองดอก บ่ต้องไปปรุงแต่งว่าอยากเห็นนั่น อยากเห็นนี่ อยากรู้นั่น อยากรู้นี่ บ่ต้องไปเฮ็ดไป ในขณะที่ไปปรุงแต่งอยู่นั่นน่ะ มันบ่ได้สงบจักอย่าง คอยถูไถดึงลากเอา แต่ละคนที่ฝึกหัดก็ดี และต่อมาก็คือว่า บางคนมันก็เกิดขึ้นในระหว่างคำว่าจุดอุณาโลมก็มีบัดนี้ อาการที่เสียวจากสันจมูก คำว่าเสียวบ่แม่นเสียวรุนแรง เสียวนิ่มๆ เป็นเพราะแต่รู้สึกว่าจืดๆ ขึ้นไปเองนะ หลังจากนั้น ถ้าเฮาบ่ตื่น มันก็สิเคลื่อนขึ้นสู่ระหว่างกลางหน้าผาก หรือกลางระหว่างคิ้ว ระหว่างคิ้ว ตรงกลางระหว่างคิ้วนั่นแหละ บ่ต้องไปสงสัยว่ามันแม่นหยังอีหยัง บ่ต้องไปจับ บ่ต้องไปลูบ หรืออาการคันยุบๆ ยับๆ อยู่ในระหว่างหน้า ในระหว่างหู ในระหว่างดังก็แล้วแต่ จมูกนั่นละ อันนี้ก็บ่ต้องสงสัยว่ามันเป็นแมงบ่ อาการที่ว่ามันเป็นไตยิบๆๆๆ เนี่ย มันแค่คือไฮไตนั่นน่ะ สิเป็นคือไฮไตเอง อันนี้ก็บ่ต้องไปว่าอีหยังมัน ถ้ายามใดเฮาสงสัยปั๊บ มันหยังวะ ปึ๊บ นี่คือออกจากคำบริกรรมภาวนาแล้ว จิตถอนแล้ว ถอนจากการภาวนาแหละ ไปสงสัยไปหาคำตอบอิหยังมัน อาการสิ่งเหล่านี้เป็นแค่อาการปีติ บางคนว่านี่ก็เกิดอาการคล้ายๆ กับว่าเจ้าของลอยขึ้นไปตามอากาศ ขึ้นเทิงก้อนสีฟ้าขึ้นก็มี บางคนก็หลุบลงไปในดินก็มี อันนี้ก็ให้มันรู้อยู่ภายใน ภายในอย่าไปออก คือว่าบ่ต้องไปออกมาถามมันดอก ว่ามันหยังเมื่อกี้อันนั้นอันนี้สิเป็นอันตรายบ่ อันนั้นนี่บ่ ทั้งหลายเหล่านี้ คำว่าสิแก้แบบใด สิเฮ็ดจั่งใด บ่ต้องแก้ บ่ต้องเฮ็ด ให้เฮ็ดปกติ หายใจเข้าพุท หายใจออกโท เพราะว่าเฮารู้มันแล้วว่า อ๋อ อันนี้คือปีติ ปีตินี่เป็นอย่างหนึ่ง ถึงจะเป็นอุปกิเลสอย่างหนึ่งก็ซ่าง แต่เป็นเครื่องยืนยันว่าเป็นผู้อยู่ในฌาน ให้รักษาอารมณ์ที่นี่ไว้ ส่วนผู้ใดจุดอุณาโลมแล้วก็ให้รักษาอุณาโลมไป แม้ขณะย่างไปตามถนนหนทางก็ซ่าง ซักผ้ากินข้าวอยู่ เฮ็ดได้เบิด เอิ้นว่าจับจุดอุณาโลม เอิ้นว่าทรงอารมณ์อันเป็นกุศล หรือทรงฌานนั่นเอง ฌานหนึ่งฌานสองมันหูตาแจ้งอยู่แล้วล่ะนะ แต่ก่อนในสำหรับพวกอันฝึกใหม่นั่นน่ะ พยายามจับจุดอุณาโลมให้ได้ ได้ละบ่ มื้อนี้ มันเป็นแล้วบ่ มันเป็นแล้วเนาะ ถ้าเป็นแล้วให้รักษา คำว่ารักษาคือต้องฝึกให้มาก ทำให้บ่อย เข้าใจบ่ ทำให้มาก ทำให้บ่อย ทำให้ชินเด้ ต้องฝึกรักษา คำว่ารักษานี่ แม่นเฮาไปทำงาน เฮาบ่คุยกับไผเนี่ย เฮาสำรวมจิตแค่ว่า มาเบิ่งปลายจมูกเจ้าของ มันก็แล่นขึ้นพึบๆ ทันที ตอนนี้ก็เฮ็ดได้ รู้จักบ่ ลูบตาลงมาเบิ่งปลายจมูก ถ้ามันสินิ่มๆ ดังเฮาก่อนแม่นบ่ ในดังหั่นน่ะ แล้วก็มันก็ขึ้นมาระหว่างหน้าผาก เฮ็ดอยู่แค่นี้ เดี๋ยวมันสิขึ้นไปเองดอก มันสิค่อยเคลื่อนขึ้นไปกลางหัวเอง นี่มันฝึกง่ายอยู่ คนบ่เคยฝึกนี่สิฝึกง่าย บอกง่าย เพราะว่ามันบ่มีแนวอื่นมาแย่ง มันบ่มีคำของผู้อื่นมาแย่ง มันเฮ็ดไปตามซื่อ นั่นแหละ ของจริงก็เกิดขึ้นกับความรู้สึกของเจ้าของเอง จริงๆ แบบนั้นเอง น่ะ ง่าย แต่ว่าทำให้มาก ทำให้บ่อยเด้ เฮ็ดอยู่จั่งซั้นแหละ ทีนี้เฮาสิใช้ศัพท์เพิ่นว่าสมาธิรักษาโรคเนาะ อันตัวนี้สามารถรักษาโรคได้ โดยเฮ็ดให้มันเด่นกว่านั้นซะก่อน มื้ออื่นเอามาซ้ำอีก ซ้ำให้มันเด่นชัดขึ้น ชัดขึ้น จนว่ามันจับจุดได้ สมมุติว่าคิดไปทางใหม่ก่อนปึ๊บ จั่งซี้ คิดไปทางใหม่ เรื่องนั้นเรื่องนี้ เหลียวเบิ่งนั้นเหลียวเบิ่งนี้ อาการนี่สิออกแม่นบ่ พอตาน้อมเข้ามาปึ๊บ ก็ให้มันได้ปึ๊บทันทีเลยนะ แค่ลัดมือเดียวล่ะ หรือว่าหายใจเดียว หายใจเข้าซื่อๆ นี่ มันก็เข้าได้แล้ว คือมันก็จับจุดอุณาโลมได้แล้ว หรืออาการปีตินั่นก็เกิดขึ้น ที่เฮาควบคุมมันมาไว้อยู่ในระหว่างกลางหน้าผากนั่นเอง นั้นเฮาเหลียวไปทางอื่น คิดไปทางอื่น มันออกกันเลยนั่น แม่นบ่ล่ะ พอตาหันมาปั๊บนี่เป็นโลด นี่ให้มันเร็วแบบนี้ แล้วก็ทรงอารมณ์ไว้ คำว่าทรง รักษาอาการนี่ล่ะ ทรงอารมณ์ก็เลย รักษาอาการมันนิ่มๆ นวลๆ อยู่ระหว่างกลางหน้าผากเฮา อันนี้เป็นภาษาความรู้สึกนี่ ถ่ายทอดออกมาคำเว้า เพราะมันเข้าใจกันซื่อๆ เด้ บางคนอาจสิว่าเป็นมึบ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  แม่นบ่ อันนี้ใส่ว่าจั่งใด เป็นแบบใด ใส่ชื่อว่าจั่งใด ชื่อแทนความรู้สึกที่เฮามันเป็นนี่ ฮะ มันได้ตัวใด เอาใหม่ บ่เข้าใจ ความรู้สึกเห็นแสง ว้าย มันข้ามขั้นเลยตัวนี้แหละ เอาแมงแสงเลย เข้าใจบ่บาดนี้ ดีมาก ดีมากเลย อันนั้นน่ะ ถ้าฝึกไปเรื่อย มาอยู่ มาภาวนาเรื่อยๆ เรื่อยๆ นี่ พวกนี้สิได้ปฏิภาคนิมิตเร็วอยู่พวกนี้ แต่ว่าจั่งซั่น เอานั่นละท่าน ถ้ามันได้หม่องหั้นแล้ว มันเห็นแสงมันบ่ เป็นแสง รู้สึกว่าหมุนอยู่ นั่นแหละที่เพิ่นว่า เพราะโอกันติกาปีติ แสงสว่างเกิดขึ้น แผล็บพุ้นแผล็บพี้ แฟบนี่ แฟบ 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 จับแสงเลย ทั้งดี ทั้งดีมาก นี่ ดี ดีมากเลย ถ้าแบบนั้น รักษาตัวนี้ไว้ก่อน ทรงอารมณ์ตัวนี้ไว้ก่อน รักษาภาพนั้น ความรู้สึกก็เป็นคือกันนั่นแหละ ความรู้สึกทางกายก็เป็นอยู่นี่คือกัน แสงก็เห็นแม่นบ่ แสงเฮาก็เห็น ความรู้สึกอยู่นี่เฮาก็เป็น ถูกต้องบ่ล่ะ นั่นแหละ บ่จับได้แนวหนึ่งก็ต้องจับได้แนวหนึ่งเด้อ ที่สำคัญคือว่าอยู่ที่เฮาฝึกทำให้มากเด้ ที่สำคัญมันนั่นน่ะ นั่นแหละปฏิบัติธรรม บ่ต้องไปอิหยังมาก เฮ็ดไปจั่งซี้ซะก่อน นั่นแหละปฏิบัติธรรมแล้ว กิเลสลดลงบ่ ในขณะนั้นมันบ่ทันได้เกิดขึ้น กิเลสน่ะ เฮากำลังเพ่งอยู่ในฌาน เฮาบ่ไปดึงในความอยากได้ อยากดี อยากมี อยากเป็น มาปรุงมาแต่ง นั่นความสงบมันเกิดแล้วเด้นี่ สงบขั้นต้นแรกนี่ สงบความอยากได้ อยากดี อยากมี อยากเป็นนี่ มันขาดออกแล้วล่ะ หลังจากขาเฮาออกไปปุ๊บ มันก็ไปจั่งไปคิดอยากได้แล้วบัดนี้เนาะ จั่งซั้น เพิ่นจึงบอกว่านี่คือวิธีข่มกิเลส เข้าฌานนี่ เข้าฌานบ่แม่นแต่นั่งหลับตาเด้อ มืนตาคือเฮาเฮ็ดอยู่เดี๋ยวนี้ก็เฮ็ดได้นี่ เดี๋ยวมื้ออื่นซ้ำ ครูก็เก่งอยู่เด้ละ ครูสอนเจ้าเก่งบ่ ครูคำใดเก่งอยู่เด้ ครูจอยนี่อย่าปาก ครูคำใดนี่เก่งอยู่เด้ แต่ว่าสอนได้เร็วอยู่ เอิ้นว่าสอนได้เร็วอยู่ นั่นแหละว่าของบางอย่างว่าผู้หญิงสอนกันเข้าใจง่าย บางทีเฮาเว้า าบ่ข้าม จักบ่ เฮาเอาไปจุดมันโลด แต่ผู้หญิงมันสิเรื่องมากจั่งซั้นเนาะ มันสิกระจุกกระจิก กระจุกกระจิก แล้วมันสิเข้าใจกันนั่นนะ พวกเรื่องมากคือกัน มันเลยเข้าใจง่าย บางครั้งมันปวดทวดไปเบิ่งพุ้นโลด แต่ว่า เฮ้ย หนีดอกกูโลดเด้ นั่นแหละ พยายาม นอนนี่เฮาก็เฮ็ดได้เด้อ บ่ได้ มันบ่บาปจักอย่างดอก อันที่ว่านอนภาวนาย้านบาป บ่สมควร บ่เคารพจั่งซี้ บ่เกี่ยวกัน เข้าใจบ่ล่ะ กิเลสเกิดขึ้นได้ตลอดเวลา ความโมโหโทโส ความโมโหร้าย สูนผู้นั้นซังผู้นี้ มันยังเกิดได้ตลอดเวลา แม่นบ่ ธรรมะก็ต้องเกิดได้ตลอดเวลาคือกัน คือบ่ต้องไปสนใจพิธี เนี่ย คนยังเข้าใจผิดหลายๆ อยู่ ภาวนาในห้องน้ำย้านบาป บ่สมควร บ่เคารพ เนี่ย ไปจั่งซั้น บัดกิเลสมันคือบ่เคารพไผซั้นเนาะ ฉะนั้นให้มันทันกัน ให้มันทันกัน แล้วฝึก เข้าไปอยู่ในห้องอยู่ผู้เดียวนี่ก็ฝึกโลด ฝึกโลด เอาจนนอนหลับพุ้นล่ะ ถ้ามันเมื่อยนั่งแล้วก็นอน ภาวนอนนี่มันสิสบายกว่าหมู่เลย ภาวนอนนี่เนาะ พวกกรรมฐานขี้คร้าน จักว่าพวกนี้ มักหลาย พญาขาวนี่มักกว่าหมู่เลย กรรมฐานขี้เกียจ กรรมฐานขี้คร้าน เนาะ ผมนั่งบ่ไหว ผมนอนฟัง หลับดีเด้อซั่น พุ้นน่ะ เอาสรุปเลยคือหลับ เป็นจั่งซั้น สำหรับคนที่ถามว่า พอกินเหล้า เฮ็ดจั่งใด สิแก้จั่งใด บ่ต้องแก้ ลูกจั่งใดสิไปสอนพ่อได้ บารมีมันบ่ทันถึง บ่ทันถึงขั้นนั้นได้ แต่ว่าให้เป็นคนกตัญญู หาแนวอยู่แนวกินให้กินเป็นธรรมดา เฮาสิไปบังคับใจผู้อื่นบ่ได้ โดยเฉพาะคำว่าพ่อคำว่าแม่นั่นน่ะ มันเอาไปมามันสิเป็นอย่างอื่น ก็คือทำหน้าที่ดีที่สุด เอาเงินให้ลาว เจตนาของเฮาก็บ่แม่นว่าเฮาเอาเงินให้ลาวไปซื้อเหล้า เอาเงินให้ลาวไปซื้อกับข้าวกิน เฮาบ่ทันได้มีธรรมสูงพอสิมีอันใดอันหนึ่งที่สามารถดึงลาวเข้าวัดได้ ฉะนั้นจงทำไปตามฐานะ หรือว่าสมควรที่เจ้าของเฮ็ดได้เท่านั้นเอง อย่าบังคับให้อยากได้ดังใจ ถ้าบังคับพ่อแม่ให้อยากได้ดังใจนี่ มันสิเกิดกลายเป็นว่าบ่ดีก็แล้วกัน มันสิสูน สูนแล้วมันสิด่าพ่อด่าแม่ บ่เอา นั่นแหละ วิธีที่ข่มใจของเจ้าของ ก็คือว่าในบุคคลที่รักนี่ คือพ่อกับแม่นี่ หรือลูกก็ตาม เฮาสิไปเฮ็ดหยังกับเขาได้ ถ้าเขาบ่เฮ็ดตัวเขาเอง ได้แต่แค่แนะนำเท่านั้นแหละ บางทีก็ลงด้วยคำว่าสัตว์โลกย่อมเป็นไปตามกรรม บางทีก็ลงด้วยว่า เฮาก็ทำดีแล้ว โดยเจตนาหาเงินมานี่ก็บ่แม่นว่าสิไปสนับสนุนให้ผู้เป็นพ่อเป็นแม่ไปกินเหล้าเมายาอีหยังดอก ถือว่าเฮาน่ะมีเจตนาว่าให้เพิ่นได้อยู่ได้ใช้นะ แล้วไป บ่ต้องไปบังคับว่าให้เพิ่นเป็นจั่งซั้น ให้เพิ่นเป็นจั่งซี้ มันเลยเกิดกลายเป็นว่า เอาความรักความปรารถนาดีนี่มาทำลายตัวเอง ก็เฮ็ดไปตามสมควรเท่านั้นแหละ ปัญญาเฮายังบ่ทันได้ถึง เฮาสิเฮ็ดหยังกับเขาได้ ถ้าเขาบ่เฮ็ด บ่เฮ็ดตามที่เฮาคิดไว้ บัดนี้ถ้าบ่เฮ็ดตามเฮาคิดไว้ เฮาพยายามอยากให้เขาเป็นแบบนั้นแบบนั้น เป็นพ่อเป็นแม่ เป็นลูก เป็นหลานก็ตาม ทุกคนให้วางจิตตรงว่าเฮา ใจของเขา เฮาบ่อาจสามารถบังคับได้ดอก คำว่าความเชื่อเนี่ย บ่มีผู้ใดบังคับให้ผู้ใดเชื่ออีหยังได้ มันบ่แม่นร่างกายพอสิบังคับได้ ร่างกายยังบังคับได้ เอาไปขังไว้ เอาไปผูกไว้ได้ แต่ว่าจิตใจบ่อาจสามารถบังคับได้ ฉะนั้นให้ปล่อยไปเป็นธรรมดา เป็นเรื่องของสัตว์โลกเป็นไปตามกรรม ก็ให้มีแนวอยู่แนวกินอีหยังก็แล้วแต่ มีเสื้อผ้าดีอีหยังก็แล้วแต่ มีของอยู่ของกินอีหยังก็ซื้อให้กินนั่นแหละ เวลาเพิ่นบ่มีนั่นบ่มีนี่ก็เอาให้เป็นธรรมดา ส่วนเพิ่นจะเอาไปซื้อหยังก็เป็นเรื่องของเพิ่นซะ นั่นแหละ จั่งว่าวิธีทำใจก็คือว่าสัตว์โลกเป็นไปตามกรรมหนึ่ง ในเมื่อเฮาสิรักและหวังดีกับเขาขนาดใดก็ตาม แม้นสิอธิบายเรื่องบาปเรื่องบุญเรื่องกรรมก็ตาม ถ้าเขาบ่เฮ็ดที่ตามใจเฮาเฮ็ดได้แล้ว ก็ถือว่าเป็นสัตว์โลกเป็นไปตามกรรม เป็นไปเรื่องของเขาเองนะ คือเฮาทำหน้าที่ตัวนี้แทนคุณดีที่สุดก็เป็นอันว่าพอ นี่สำหรับผู้ว่าพ่อกินเหล้าเฮ็ดจั่งใดสิเซา มันยากซะเหลือเกิน แนวนี้ ซื้อมาให้ลาวหลายๆ แล้วให้ลาวกินจนตายโลด จักว่าล่ะ ซั่นก็มักเว้ย มันบ่บาปดอก อันบ่แม่นแบบนั้นเด้ บ่แม่นซื้อมาหลายๆ มันบ่บาปดอก คือว่าเอาเงินให้เนี่ย เฮามีเจตนาว่าให้ลาวไปใช้ ให้เพิ่นไปใช้ เพื่อสิซื้อกับข้าวกับน้ำ เสื้อผ้า ของอยู่ของกิน ของใช้ของลาวเอง แต่เขาเจ้าเอาไปซื้อแล้วก็ถือว่าเป็นเรื่องของเขาเจ้าซะ อันนั้นเป็นเจตนาเขาเจ้าต่างหาก แต่ว่าเจตนาของเฮาคือให้เพิ่นซื้อของอยู่ของกิน เสื้อผ้า อิหยังใช้ ของใช้ต่างๆ นานา บ่ต้องไปบังคับ ถ้าบังคับปุ๊บ ตัวเองนั่นแหละจะเป็นทุกข์ร้อน จึงบอกว่าอย่าเอาความปรารถนาหวังดีนี่มาทำร้ายตัวเอง คืออยากให้เขาเฮ็ดไปตามใจเจ้าของ คนบ่กินกับคนกินมันเห็นคุณค่าต่างกันอยู่ เขาก็เห็นค่าของเขา เขาก็คิดไปตามที่เขานั่นแหละ คือเข้าข้างตัวเองนั่นแหละ ไผก็ดี เพราะฉะนั้นต้องปล่อยออก ถ้าว่าปฏิบัติธรรมแล้ว ทำบุญกับพ่อกับแม่นี่ ก็ต้องให้มันละบาปออกเสีย ละความยึดมั่นถือมั่นในความอยากได้ดังใจ ของบางอย่างมันบ่อาจสามารถสิ มันเฮ็ดให้กันบ่ได้ ถ้าเว้าเรื่องธรรมนี่ ความเชื่อก็คือกัน บังคับกันให้เชื่อบ่ได้ จึงวางใจ มาวางที่ตัวเองนี่เอง ทุกคนเกิดมาตายเบิด ให้คิดเบิ่ง ถ้าว่าแม้ขนาดพระโมคคัลลา พระสารีบุตร พ่อแม่เพิ่นก็ตกนรก ขนาดเพิ่นบรรลุเป็นพระอรหันต์ผู้เลิศฤทธิ์แล้วนี่ ดับไฟนรกขนาดนั้น ยังดึงพ่อดึงแม่ขึ้นจากนรกบ่ได้ นะ ให้คิดถึงขนาดนั้นล่ะ บาดนี้เลยบอกว่า เอ้า ก็ในเมื่อเฮาก็ทำดีที่สุดแล้ว แต่ว่าเขาบ่อาจสามารถเฮ็ดตามที่เฮาแนะได้ เฮาสิไปเฮ็ดอิหยังกับเขาได้นะ ให้ลงแบบนี้ ถอนออกแบบนี้ ถอนความอยากได้ดังใจนั่นแหละ มันสิสูน แต่ว่าละสูนเฉพาะแต่แม่บ่ได้ บ่แม่นแนว ประคองแล้ว เว้าดีแล้ว อิหยังก็แล้วแต่ ถ้าเขาเจ้าบ่เฮ็ดนำ เจ้าของสิสูนเด้ เจ้าของสิเครียดมั่ง บางทีก็น้อยใจ บ่เครียด แต่ว่าก็น้อยใจก็มี เป็นลักษณะนั้น ฉะนั้น เอาธรรมะเข้ามาเป็นเครื่องข่มให้มากๆ คือสิเข้าใจกันทุกคนแหละเนาะ ไป พอ เมือ ตัวนี้เป็นตัวที่เข้าใจที่สุด